సర్వః సర్వరూపుడు, నిత్యానిత్యములన్నిటికీ అన్నిటి యొక్క ఉత్పత్తి వినాశాలుడి చేసేవాడు, అన్నీ తెలిసినవాడు. శర్వః లయకర్త, అందరినీ సంహరించేవాడు. శివః కళ్యాణ స్వరూపుడు, త్రిగుణరహితమైన శుద్ధత గలవాడు. స్థాణుః స్థిరుడు, భూతాదిః భూతముల యొక్క ప్రాణులకు అధికారుడు. నిధిరవ్యయః నాశరహితమైన నిధి, ప్రళయకాలంలో ప్రాణులన్నీ లీనమైపోతే వినాశనం లేని స్థానం వంటివాడు. సంభవః తన కోరిక మేరకు పుట్టేవాడు. భావనః భోక్తులకు తగిన ఫలాలు కలుగజేయవాడు. భర్త ప్రపంచానికి ఆధారమైనవాడు. ప్రభవః గొప్పగా జన్మించేవాడు, మేలైన పుట్టుక గలవాడు. ప్రభుః అందరికీ స్వామి, సకల కార్య సమర్థుడు. ఈశ్వరః ఉపాధిరహిత పరమేశ్వరశాలి, స్వతంత్రమైన ఐశ్వర్యం కలవాడు. స్వయంభూ శంభురాదిత్యః పుష్కరాక్షో మహాస్వనః అనాదినిధనో దాత విధాత ధాతురుత్తమః. స్వయంభూ స్వయంగా పుట్టినవాడు. శంభుః శుభదుడు, భక్తులకు శుభం కలిగించేవాడు. ఆదిత్యః ఆదిత్యుడు, ద్వాదశాదిత్యుల్లో విష్ణువు అనే పేరు గలవాడు. పుష్కరాక్షః కమలనయనుడు, పద్మాల వంటి కళ్ళు గలవాడు. మహాస్వనః వేదరూపుడు, వేదరూపమైన పెద్ద ధ్వని గలవాడు. అనాది నిధనః జన్మమృత్యురహితుడు, జనన మరణాలు లేనివాడు. ధాత విశ్వాన్ని ధరించేవాడు. విధాత కర్మములను ఫలాలను కూర్చేవాడు. ధాతురుత్తమః ప్రపంచమంతా ధరించే వారిలో శ్రేష్ఠుడు. అప్రమేయో హృషీకేశః పద్మనాభో మరప్రభుః విశ్వకర్మా మనుస్త్వష్టా స్థవిష్టస్థవిరో ధ్రువః. యః ప్రమాణాలకు లొంగనివాడు. ఋషికేశః ఇంద్రియాధీశుడు, ఇంద్రియాలకు అధిపతి. పద్మనాభః నాభియందు పద్మమున్నవాడు. అమరప్రభుః దేవతలకు ప్రభువు. విశ్వకర్మ విశ్వ నిర్మాత, విశ్వాన్ని నిర్మించేవాడు. మనువు మనుస్వరూపుడు. త్వష్ట ప్రాణిక్షయకరుడు, సంహార సమయంలో ప్రాణులను నశింపజేసే స్వరూపుడు. స్థవిష్టః పెద్దవాడు, మిక్కిలి స్థూలుడు. స్థవిరో ధ్రువః ప్రాచీనుడై ధ్రువమై ఉన్నాడు. అగ్రాహ్యశాశ్వతః కృష్ణో లోహితాక్షః ప్రతర్దనః ప్రభూతస్త్రికకుబ్ధామ పవిత్రం మంగళం పరం. అగ్రాహ్యాః కర్మేంద్రియాలచే తెలియరానివాడు. శాశ్వతః శాశ్వతుడు, అన్ని లోకాలలోనూ ఉండేవాడు. కృష్ణః చిత్తాకర్షకుడు, సచ్చిదానంద స్వరూపుడు. లోహితాక్షః ఎర్రని కన్నులవాడు. ప్రతర్ధనః లయకర్త, ప్రళయకాలంలో ప్రాణాలను హింసించేవాడు. ప్రభూతః జ్ఞానాది గుణ సమృద్ధుడు. త్రికకుబ్ధామ స్వర్గమర్త్య పాతాళ లోకాలకు స్థానమైనవాడు. పవిత్రం పవిత్రుడు, పవిత్రం చేసేవాడు. మంగళం పరం శుభుడు, పరమమంగళ రూపుడు. ఈశానః ప్రాణదః ప్రాణో జ్యేష్ఠః శ్రేష్ఠః ప్రజాపతిః హిరణ్యగర్భో భూగర్భో మాధవో మధుసూదనః. ఈశానః సర్వభూత నియామకుడు, సర్వభూతాలను నియంత్రించేవాడు. ప్రాణదః ప్రాణదాత, అందరికీ ప్రాణాలను ఇచ్చేవాడు. ప్రాణః ప్రాణస్వరూపుడు. జ్యేష్ఠః అందరికీ పెద్దవాడు. శ్రేష్ఠః అందరికంటే శ్రేష్ఠుడు. ప్రజాపతి ప్రజాపతి ప్రజలకు పతి. హిరణ్యగర్భః బ్రహ్మాండ వ్యవస్థాపకుడు. బంగారు అండములో ఆత్మరూపుడై ఉండేవాడు. భూగర్భః భూమిని ధరించినవాడు, గర్భంలో భూమి గలవాడు. మాధవః లక్ష్మీపతి,
మధు విద్యచే తెలియదగినవాడు. మధుసూదన మధునాశకుడు. మధువనే రాక్షసుణ్ణి చంపినవాడు. ఈశ్వరో విక్రమీ ధన్వీ మేధావీ విక్రమః అనుత్తమో దురాధర్షః కృతజ్ఞకృతిరాత్మవాన్. ఈశ్వర సర్వశక్తిశాలి, సర్వశక్తులు కలవాడు. విక్రమి పరాక్రమశాలి, పరాక్రమం కలవాడు. ధన్వీ ధానుష్కుడు, గొప్ప ధనస్సు గలవాడు. మేధావి మిక్కిలి తెలివి గలవాడు. విక్రమ గరుడ గమనుడు, గరుత్మంతుడిపై వెళ్ళేవాడు. క్రమ వికాసకర్త, నీతికి హేతువు. అనుత్తమ పరమశ్రేష్ఠుడు, తనకంటే ఉత్తముడు లేనివాడు. దురాధర్ష తిరస్కరింపరానివాడు, ఎవరి చేతనూ అణసరానివాడు. కృతజ్ఞ ఉపకారాన్ని మరువునివాడు, చేసిన దాని తత్వం ఎరిగినవాడు. కృతి ధన్యుడు, పురుష ప్రయత్నానికి ఆధారమైనవాడు. ఆత్మవాన్ ఆత్మజ్ఞాని, తన మహిమతోనే నిలిచేవాడు. సురేశ శరణం శర్మ విశ్వరేతాః ప్రజాభవః అహ సంవత్సరో వ్యాలః ప్రత్యయః సర్వదర్శనః. సురేశ దేవతాధీశుడు, దేవతలకు ప్రభువు. శరణం రక్షకుడు, దీనులకు దుఃఖితులకు శరణమైనవాడు. శర్మ పరమానంద స్వరూపుడు. విశ్వరేతాః విశ్వకారణుడు, విశ్వానికి కారణమైనవాడు. ప్రజాభవః ప్రజాస్రష్ట, ప్రజలందరినీ సృష్టించేవాడు. అహహ వెలుగు ప్రకాశరూపుడు. సంవత్సరము కాలస్వరూపుడు. వ్యాళ ఆదిశేషుడు, సర్పములాగా పట్టరానివాడు. ప్రత్యహ ఉత్తమ స్వరూపుడు. సర్వదర్శన సర్వాన్ని అందరినీ చూడగలవాడు. అజః సర్వేశ్వర సిద్ధః సిద్ధిః సర్వాదిరచ్యుతః వృషా కపిరమేయాత్మా సర్వయోగ వినిశ్రుతః. అజః జన్మరహితుడు. సర్వేశ్వర ఈశ్వరులకే ఈశ్వరుడు. సిద్ధ నిత్యసిద్ధుడు. సిద్ధి ఆది కారణుడు, అన్నిటికీ ఫలరూపమైనవాడు. సర్వాది చితులేనివాడు, భూతాలన్నిటికీ మొదటివాడు. అచ్యుత తన స్వరూపం నుండి ఎన్నడూ జారుపాటు లేనివాడు. వృషాకపి ధర్మస్వరూపుడు, వరాహరూపుడు. అమేయాత్మ కొలవశక్యం కానివాడు, ఇంత అని కొలవలేని ఆత్మ గలవాడు. సర్వయోగ వినిశ్రుత అన్ని సంబంధాల నుండి విడవబడినవాడు. వసుర్వసుమనా సత్య సమాత్మా సంమితః సమః అమోఘ పుండరీకాక్షో వృషకర్మా వృషాకృతిః. వసు నివాసభూతుడు, సర్వభూతాలలోనూ ఉండేవాడు. వసుమనాహ ఉదార మనస్కుడు, ప్రశస్తమైన మనస్సు గలవాడు. సత్య సత్యస్వరూపుడు. సమాత్మ ప్రాణులందరియందు సమానమైన ఆత్మ గలవాడు. అసంమిత అర్థ సమూహాల చేతను కొలవబడనివాడు. సమః వికారరహితుడు, ఏ వికారాలు ఎన్నడూ లేనివాడు. అమోఘ ఫలదాత విఫలం కాని సంకల్పం కలవాడు. పుండరీకాక్ష హృదయం అనేటువంటి పద్మం నుండి అంతటికీ వ్యాపించేవాడు. వృషకర్మ ధర్మకర్ముడు, ధర్మ ప్రధానమైన పనులు చేసేవాడు. వృషాకృతి ధర్మ సంస్థాపకుడు, ధర్మరూపమైన ఆకారం కలవాడు. రుద్రో బహుశిరా బభ్రుర్విశ్వయోనిశుచిశ్రవాః అమృతశాశ్వతస్థాణుర్వరారోహో మహాతపాః. రుద్రుడు దుఃఖాన్ని, దుఃఖ కారణాన్ని పోగొట్టేవాడు. బహుశిరాహ బహుశిరస్కుడు, చాలా శిరస్సులు గలవాడు. బభ్రుహు భరించేవాడు, లోకాలను భరించేవాడు. విశ్వయోని విశ్వకారణుడు,
విశ్వానికి కారణమైనవాడు. శుచిశ్రవాహ నిర్మల కీర్తిశాలి, నిర్మలమైన కీర్తి గలవాడు. అమృత సావులేనివాడు. శాశ్వత స్థాణు నిత్యము ఒకే రీతిగా కదలకుండా ఉండేవాడు. వరారోహ నివృత్తరహిత స్థానమైనవాడు, పొందటానికి తగిన పునరావృత్తి లేని స్థానమైనవాడు. మహాతపాహ తపస్వి, మిక్కిలి తపస్సు రూపమైనవాడు. సర్వగః సర్వవిద్వానుర్విశ్వక్సేనో జనార్దనః వేదో వేద విదవ్యంగో వేదాంగో వేదవిత్కవిః. సర్వగ కారణరూపంలో అంతటా ఉన్నవాడు. సర్వవిద్భాను సర్వజ్ఞ ప్రకాశరూపుడు, అన్నీ తెలిసిన ప్రకాశరూపుడు. విక్ష్వక్సేన శత్రుసేనను కకావికలం చేసేవాడు. జనార్దన జనార్దనుడు, మోక్షం పొందటానికి జనులచే యాచించబడేవాడు. వేద వేదస్వరూపుడు, వేదమూర్తి. వేదవిత్ వేదార్థవిదుడు, వేదార్థం తెలిసినవాడు. అవ్యంగ వైకల్యం రహితుడు, జ్ఞానంతో నిండిన పరిపూర్ణుడు. వేదాంగ వేదాలే అంగములుగా గలవాడు. వేదవిత్ వేద విచారకుడు, వేదములను పరిశీలించేవాడు. కవి సర్వజ్ఞుడు, భూత భవిష్యత్తులు తెలిసినవాడు. లోకాధ్యక్షః సురాధ్యక్షో ధర్మాధ్యక్షః కృతాకృతః చతురాత్మా చతుర్వ్యూహశ్చతుర్దంష్ట్రశ్చతుర్భుజః. లోకాధ్యక్ష లోకాధిపతి, లోకాలన్నిటికీ అధిపతి. సురాధ్యక్ష సురాధిపతి, దేవతలకు అధ్యక్షుడు. ధర్మాధ్యక్షక ధర్మాధిపతి, తగిన ఫలాలివ్వటానికి ధర్మ నిర్ణయం చేసేవాడు. కృతాకృత కార్యరూపుడు, కారణరూపుడు. చతురాత్మ సృష్ట్యాది కార్యాలలో 4 విధాలైన స్వరూపాలు. బ్రహ్మ విష్ణు మహేశ్వర నిరాకార ధరించేవాడు. చతుర్వ్యూహ ఉత్పత్తి స్థితి నాశ రక్షా రూపాలైనటువంటి 4 వ్యూహాలు గలవాడు. చతుర్దంష్ట్ర 4 కోరలు గలవాడు. చతుర్దంష్ట్ర నృసింహరూపుడు. చతుర్దంష్ట్ర అంటే నరసింహరూపుడు. దంష్ట్ర కరాళ వక్త్ర అని అంటున్నాం కదా, మాణిక్యాది స్వరూపాన్ని కలవాడు. దంష్ట్ర రూపం గలవాడు, గాయత్రి మంత్రంతో సంబంధించినటువంటి వాడు. అందుకని ఇక్కడ 4 కోరలు గలవాడు. దంష్ట్ర నృసింహరూపుడు. చతుర్భుజ 4 బాహువులు ఉన్నవాడు, 4 చేతులు, బలించినటువంటి చేతులు. రాజిష్ణుర్భోజనం భోక్త సహిష్ణుర్జగదాదిజః అనఘో విజయో జేత విశ్వయోనిః పునర్వసుః. బ్రాజిష్ణు ప్రకాశమయుడు, వెలిగే ప్రధానంగా గలవాడు. భోజనం జ్ఞానులకు ఆహారమైనవాడు, అమృత స్వరూపుడు. భోక్త యజమాన రూపుడు, పురుష రూపుడైన భోక్త. సహిష్ణు సహనశీలి. జగదాదిజ అంటే హిరణ్య గర్భరూపుడు. జగదాదిజ జగత్తుకు ఆదిలో హిరణ్య గర్భరూపుడే ఉద్భవించేవాడు. అనఘ పాపరహితుడు. విజయ జ్ఞాన వైరాగ్య ఐశ్వర్యాదులతో విశ్వాన్ని జయించినవాడు. జేత జయశీలుడు, స్వభావంతో జయించేవాడు. విశ్వయోని విశ్వకారణుడు, విశ్వానికి కారణమైనవాడు. పునర్వసు అవతరించువాడు, క్షేత్రజ్ఞుడై మళ్ళీ శరీరాల్లో ఉండేవాడు. ఉపేంద్రో వామనః ప్రాంశురమోఘః శుచిరూర్జితః అతీంద్రః సంగ్రహः సర్గో ధృతాత్మా నియమో యమః. ఉపేంద్ర ఇంద్రుడి తమ్ముడు. వామన వామనావతారుడు. ప్రాంశు త్రివిక్రముడై 3 లోకాలకు వ్యాపించినవాడు. అమోఘ సఫలధీయుడు అంటే వ్యర్థం కాని చేష్టలు కలవాడు. శుచి పావనుడు, పవిత్రుడు. ఊర్జిత మహాబలి బలవంతుడు. అతీంద్ర
ఇంద్రియాధికుడు, ఇంద్రుణ్ణి మీరినవాడు. సంగ్రహ, ప్రళయంలో సమస్తాన్ని బీజమయంగా ధరించేవాడు, సమరించేవాడు. సర్గ, సృష్టికి కారణమైనవాడు. ధృతాత్మ, స్వేచ్ఛా శరీరుడు. జన్మ మొదలైనవి తనకు లేకపోయినా స్వేచ్ఛగా స్వరూపాన్ని ధరించేవాడు. నియమ, నియామకుడు. ప్రజలను ఆయా అధికారాల్లో నియమించేవాడు. యమ, అంతఃకరణంలో మనస్సులో ఉండి నియమం చేసేవాడు. వేద్యో వైద్య సదా యోగి వీరః మాధవో మధుః అతీంద్రియో మహామాయో మహోత్సాహో మహాబలః. వేద్య, తెలుసుకోదగినవాడు. వైద్య, అన్ని విద్యలు తెలిసినవాడు. సదాయోగి, ఎల్లవేళలా యోగమందుండువాడు. వీర, వీర సంహర్త. మాధవ, మాధవుడు. మధు, తీయనివాడు. అతీంద్రియ, ఇంద్రియాతీతుడు. మహామాయ, గొప్ప మాయావి. మహోత్సాహ, గొప్ప ఉత్సాహి. మహాబల, మహాబలుడు. మహాబుద్ధిర్మహావీర్యో మహాశక్తిర్మహాద్యుతిః అనిర్దేశ్య వపుః శ్రీమాన్ అమేయాత్మా మహాద్రిధృక్. మహాబుద్ధి, గొప్ప బుద్ధి గలవాడు. మహావీర్య, గొప్ప పరాక్రమశాలి, మహాపరాక్రమవంతుడు. మహాశక్తి, గొప్ప శక్తి కలవాడు. మహాద్యుతి, మహాకాంతిమంతుడు. అనిర్దేశ్య వపుః, నిర్వచించలేని శరీరం గలవాడు. శ్రీమాన్, ఐశ్వర్యం గలవాడు. అమేయాత్మ, కొలవలేని స్వరూపం ఉన్నవాడు. ఊహించలేని బుద్ధి కలవాడు. మహాద్రిదృక్, మందరాన్ని గోవర్ధనగిరిని పైకెత్తినవాడు. మహేశ్వాసో మహీభర్త శ్రీనివాసః సతాంగతిః అనిరుద్ధః సురానందో గోవిందో గోవిదాంపతిః. మహేశ్వాస, గొప్ప ధనస్సు కలవాడు. మహీభర్త, భూమికి రక్షకుడు. నీటిలో తేలే భూమిని ఎత్తినవాడు. శ్రీనివాస, లక్ష్మీనివాసుడు. లక్ష్మీదేవిని ధరించినవాడు. సతాంగతి, సజ్జనులకు ఆశ్రయమైనవాడు. అనిరుద్ధ, ఎవరిచేతనూ అడ్డగింపబడనివాడు. సురానంద, దేవానందుడు, దేవతలను ఆనందపరిచేవాడు. గోవింద, గోవులకు ఇంద్రుడు. గోవిందాంపతి, వేద విధులకు ఆశ్రయుడు. మరీచిర్దమనో హంసః సుపర్ణో భుజగోత్తమః హిరణ్యనాభः సుతపాః పద్మనాభः ప్రజాపతిః. మరీచి, తేజశాలి, తేజస్సులకు కూడా పరమ తేజస్వి. దమన, విధి నిర్వహింపని ప్రజలను యమరూపంలో నిగ్రహించేవాడు. హంస, హంసరూపుడు, సకల శరీరాల్లోనూ సంచరించేవాడు. సుపర్ణ, శోభన వర్ణం కలవాడు. భుజగోత్తమ, ఆదిశేషుడు. భుజగములలో అంటే పాములలో ఉత్తముడు. హిరణ్యనాభ, బంగారు నాభి కలవాడు. సుతపాహ, గొప్ప తపస్వి. బదరికాశ్రమంలో నారాయణ రూపంలో తపస్సు చేసినవాడు. పద్మనాభ, పద్మం వంటి నాభి గలవాడు. ప్రజాపతి, ప్రజాపాలకుడు, ప్రజలకు తండ్రి అయినవాడు. శ్రీకృష్ణాయ పరమాత్మనే నమః.